ఆంధ్ర తెలంగాణలో తక్కువ ఫీజులతో హై క్వాలిటీ రిజల్ట్స్ ఇస్తున్న ఏకైక సంస్థ తిరుమల్ ఐఏఎస్ ఇన్స్టిట్యూట్. బంగాళాఖాతంలో ఏర్పడినటువంటి వాయుగుండం ప్రభావంతో అంటే ఇది ఇప్పుడు ప్రస్తుతం అల్పపీడనంగా ఉంది. కొద్దిసేపటి కిందటే వాయుగుండంగా మారినటువంటి పరిస్థితి. వాయుగుండం కాస్త ఇది దక్షిణ ఏపీ వైపు అలాగే ఉత్తర తమిళనాడు ఈ రెండు ప్రాంతాల్లో కూడా దాదాపుగా 2 రోజుల నుంచి కూడా భారీ వర్షాలు కురుస్తున్నాయి. ముఖ్యంగా చెన్నై మహానగరం మరొక్కసారి నీట మునిగేటువంటి ప్రమాదంలో ఉంది. ఇప్పటికే గడిచినటువంటి 48 గంటలుగా 2 రోజుల నుంచి కూడా ఎడతెరిపి లేకుండా కూడా భారీ వర్షాలు కురుస్తున్నాయి. రాబోయేటువంటి 2 రోజులు కూడా చాలా కీలకం అని చెప్పాలి. ఇప్పటికే అనేక ప్రాంతాల్లో చెన్నై మహానగరంలో పూర్తిగా అనేక ప్రాంతాలు టీ నగర్ కావచ్చు, అన్నానగర్ కావచ్చు, కోయంబేడు కావచ్చు, ఈ ప్రాంతాల్లో ఉన్నటువంటి లోతట్టు ప్రాంతాల్లో ఉన్న అనేక కాలనీలంతా కూడా పూర్తిగా నీరు రోడ్ల మీదకి నీరు వచ్చేసాయి. అయితే రేపు వరకు అంటే మరొక 24 గంటలు ఇదే విధంగా కానీ భారీ వర్షాలు కురిస్తే మాత్రం చెన్నై సిటీ ప్రమాదంలో ఉండేటువంటి పరిస్థితి ఉందని అక్కడ అధికారులు అయితే చెప్తున్నారు. ముఖ్యంగా ఇప్పటికే మనం ఒకసారి చూసేటువంటి ప్రయత్నం చేద్దాం. ఇప్పుడు ఇది శాటిలైట్ ఇమేజ్ ద్వారా చూస్తే ప్రజెంటు చెన్నై మహానగరం ఇక్కడ ఉంటుంది. చెన్నై ఈ ప్రాంతం అంతా కూడా ఏపీ, ఇది దక్షిణ ఆంధ్రప్రదేశ్, అలాగే చూసినట్లయితే ఇది రాయలసీమ ప్రాంతం. ప్రస్తుతం తమిళనాడు, ఉత్తర తమిళనాడు అంతా కూడా భారీ వర్షాలు వస్తున్నాయి. ఇక్కడ ప్రజెంట్ చూసినట్లయితే ఇప్పుడు అల్పపీడనం ఏదైతే ఇప్పుడు వాయుగుండంగా మారిందో ఈ ప్రాంతంలో లొకేట్ అయింది. ఇది క్రమేపీ రాబోయేటువంటి మరొక 24 గంటల్లో ఇది ఇటువైపుగా ప్రయాణించి అటు ఏపీ తమిళనాడు ఈ రెండు సరిహద్దుల మధ్య అంటే తిరుపతి నెల్లూరు జిల్లాల మధ్య ఇది తీరం దాటేటువంటి అవకాశం ఉంది. ఈ ప్రాంతాల్లో భారీ వర్షాలు కురుస్తాయి. ఇప్పటికే చెన్నై మహానగరంలో పూర్తిగా అనేక ప్రాంతాల్లో ఆ నీరంతా కూడా వచ్చేసినటువంటి పరిస్థితి. అక్కడ ఉన్నటువంటి విజువల్స్ ఒకసారి మీకు చూపించే ప్రయత్నం అయితే చేస్తాను. నేను ఇప్పుడు చెన్నైలో ఎలాంటి పరిస్థితి ఉందో మీకు ఒకసారి వివరించే ప్రయత్నం చేస్తాను. ప్రజెంట్ చూడొచ్చు, మనకి ఎక్కడ చూసినా కూడా చెన్నై మహానగరంలో ఇలాంటి పరిస్థితి ఉంది. భారీ వృక్షాలన్నీ కూడా నేల కూలుతున్నాయి. ఎక్కడంతా కూడా కరెంటు స్తంభాలు కూడా పడిపోతున్నటువంటి పరిస్థితి. నగరంలో ఉన్నటువంటి అనేక వీధుల్లో ఇలాంటి సిచ్యువేషన్స్. రోడ్ల మీద అంతా పూర్తి స్థాయిలో వాటర్ ఉండిపోయింది. అక్కడ రెస్క్యూ చేసి రీస్టోర్ చేయడానికి ప్రయత్నిస్తున్నప్పుడు కూడా వర్షం అనేక రకాలుగా ఇబ్బంది పెడుతున్నటువంటి పరిస్థితి. మరొక వీడియోను కూడా చూసేటువంటి ప్రయత్నం చేద్దాం. ఎక్కడ చూసినా కూడా నగరంలో ఎక్కడ చూసినా కూడా ఇలాంటి పరిస్థితి కనిపిస్తుంది. రోడ్ల మీద పూర్తిగా వాటర్ వచ్చేసాయి. గతంలో కొన్ని సంవత్సరాల కిందట మనం చూసాం చెన్నై మహానగరంలో వచ్చినటువంటి వరదల తాకిడికి పూర్తిగా నగరం అంతా కూడా నీట మునిగినటువంటి పరిస్థితి. వాహనాలన్నీ కూడా పూర్తిగా కొట్టుకుపోయాయి, ఇళ్ళు నీట మునిగిపోయాయి. పూర్తిగా వేలాది మంది నిరాశ్రులయ్యారు. ముఖ్యంగా ఐటీ కంపెనీల్లో పనిచేసేటువంటి ఉద్యోగులతో సహా పూర్తిగా రోడ్డు మీద పడిపోయినటువంటి పరిస్థితి. మళ్ళీ అలాంటి సిచ్యువేషనే వస్తుందా అనేటువంటి ఆందోళన అయితే ప్రజెంట్ అక్కడ కొనసాగుతుంది. ఎక్కడ చూసినా కూడా రోడ్ల మీద ఇలాంటి పరిస్థితి. మరొక 24 గంటల్లో కొన్ని గంటల పాటు ఇదే విధంగా భారీ వర్షాలు కురిస్తే మాత్రం చెన్నైకి ప్రమాదం పొంచి ఉంది అనేది మాత్రం ఖచ్చితంగా మనం చెప్పవచ్చు. ముఖ్యంగా ముఖ్యమంత్రి సీఎం స్టాలిన్ ఆయన ఎక్కడికక్కడ విజిట్ చేస్తున్నారు. విజిట్ చేస్తూ ఆయన లోకల్గా ఉన్నటువంటి ప్రతి విషయాన్ని కూడా అడిగి తెలుసుకునేటువంటి ప్రయత్నం అయితే చేస్తున్నారు. సో అన్నిటికంటే కూడా మేజర్గా చూసినట్లయితే కరెంటు స్తంభాలు, విద్యుత్ స్తంభాలు వాటర్లో ఉండిపోవడం వల్ల అవి పూర్తిగా షార్ట్ సర్క్యూట్ అవుతున్నాయి. చాలామందికి కూడా విద్యుత్ షాక్తో కరెంట్ షాక్ కొడుతుంది అంటూ కూడా అనేక మంది కూడా కంట్రోల్ రూమ్కి ఫోన్ చేసి కంప్లైంట్ చేస్తున్నారు. సో విద్యుత్ సిబ్బంది అంతా కూడా ఈ విధంగా చూడొచ్చు మనం అక్కడ ఏ విధంగా కరెంటు స్తంభం అంతా కూడా పూర్తిగా కాలిపోతుందో. మరొక ఇంపార్టెంట్ అయినటువంటి విషయం ఏంటంటే భారీ వర్షాలు ఆల్రెడీ కురుస్తున్నాయి. ఇంకా కూడా రాబోయేటువంటి 2 రోజులు కూడా చెన్నైతో పాటు ఏపీలోని నెల్లూరు, తిరుపతి జిల్లాలు, రాయలసీమ జిల్లాల్లో భారీ వర్షాలు కురుస్తాయంటున్నారు. సో అందుకోసమే గతంలో జరిగినటువంటి పరిస్థితుల్ని ఒకసారిగా ఉదాహరణకు తీసుకొని ఒకసారిగా వాటిని మనన చేసుకుంటూ మళ్ళీ అలాంటి ప్రమాదం వస్తుందనేటువంటి భయంతో చెన్నై నగరంలో చాలామంది ఇళ్లను ఖాళీ చేసేయడము, చాలామంది ఇళ్లలో ఉన్నటువంటి తమ వెహికల్స్ ఎక్కడ కూడా లోతట్టు ప్రాంతాల్లో ఒకవేళ ఫ్లడ్ వచ్చేస్తే ఆ వెహికల్స్ కొట్టుకుపోవడమో లేకపోతే వెహికల్స్లోకి వాటర్ వెళ్ళిపోయి అవి పూర్తిగా చెడిపోవడమో లాంటిది జరుగుతుంది. కాబట్టి సో మళ్ళీ అలాంటి పరిస్థితి రాకుండా ఉండడం కోసం ముందస్తు జాగ్రత్తగా ఫ్లైఓవర్ల మీద అదేవిధంగా ఎత్తైన ప్రాంతాలు ఎత్తైన ప్రదేశాల్లో వెహికల్స్ని జాగ్రత్త చేసుకుంటున్నటువంటి పరిస్థితి. కార్లను, బైకులను ఇలా వెహికల్స్ని ఎత్తైన ప్రదేశాలలోనూ లేదంటే
ఫ్లైఓవర్ల మీద, బ్రిడ్జిల మీద పార్కింగ్ చేసుకున్నటువంటి పరిస్థితి. మరొక ముఖ్యమైనటువంటి విషయం ఏంటంటే, ఇప్పుడు హోటల్స్ అన్నీ కూడా చెన్నై నగరంలో ఉన్నటువంటి దాదాపు మేజర్ హోటల్స్ అన్నీ కూడా, చిన్న హోటల్స్ కావచ్చు, మేజర్ హోటల్స్ కావచ్చు, అన్నీ కూడా బుక్ అయిపోయాయి. 3 రోజులకు సరిపడా కూడా బుక్ అయిపోయాయి. ఎందుకంటే అక్కడ స్థానికంగా ఉన్నటువంటి వారే ఫ్లడ్ వస్తుంది, భారీ వర్షాలు ఇప్పటికే 2 రోజుల నుంచి కురుస్తున్నాయి, కంటిన్యూస్గా ఏ ప్రాంతం చూసినా, చెన్నై సిటీలో అన్నానగర్ కావచ్చు, కోయంబేడు కావచ్చు, టీ నగర్ కావచ్చు, ఇలా ప్రతి ప్రాంతం అంతా కూడా పూర్తిగా నీటితో నిండిపోయింది. ఇంకొంత వర్షపాతం కానీ కురిస్తే మాత్రం, ఈ రాత్రి కానీ భారీ వర్షం కురిస్తే మాత్రం మళ్ళీ వరదలు వచ్చేటువంటి అవకాశం ఉందనేటువంటి భయంతో చాలామంది ఇళ్లను ఖాళీ చేస్తున్నారు. ఇళ్లను ఖాళీ చేసుకొని విలువైనటువంటి వస్తువులతో నేరుగా హోటల్స్లోకి వీరు చేరుతున్నటువంటి పరిస్థితి. ఎందుకంటే హోటల్స్లో కూడా ముఖ్యంగా జనరేటర్ ఉన్నటువంటి హోటల్ కావచ్చు, ఫుడ్ సప్లై చేసేటువంటి హోటల్స్లో 3 రోజుల పాటు బుకింగ్ చేసుకున్నారు. ఇదే ఆసరాగా చేసుకొని, ఇదే ఒక అవకాశంగా చేసుకొని హోటల్స్ కూడా ఏం చేస్తున్నాయంటే ఉన్న టారిఫ్స్ని అంతా కూడా దాదాపుగా 3 రెట్లను పెంచేస్తున్నారు. ఒక హోటల్ టారిఫ్ ఒక రూమ్కి దాదాపుగా 2000, 3000 అనుకుంటే 3000 ఉన్నటువంటి రూమ్ ధర కాస్త 9000, 10,000 వరకు పెంచేసినటువంటి పరిస్థితి. సో ఎందుకంటే ప్రజల అవసరాలని, ప్రజల అత్యవసరాన్ని కూడా ఈ విధంగా క్యాష్ చేసుకుంటున్నారు హోటల్స్ యజమానులు అంటూ కూడా అనేక మంది కంట్రోల్ రూమ్కు కాల్ చేసి మరీ చెప్తున్నటువంటి పరిస్థితి. అందుకే ముఖ్యమంత్రి స్టాలిన్ ఈ విషయంలో కొంత ఆయన వెంటనే చర్యలు తీసుకోవాలి, ఈ విధంగా హోటల్ ధరలను తగ్గించే విధంగా కూడా మానిటరింగ్ చేయాలంటూ కూడా చాలామంది నేరుగా ఆయనకు మెసేజ్లు చేస్తున్నారు, ట్వీట్స్ చేస్తున్నారు, కంప్లైంట్స్ కూడా చేస్తున్నటువంటి పరిస్థితి. మరొకవైపు భారీ వర్షాల్లో ఎప్పటికప్పుడంతా కూడా మానిటరింగ్ చేయడానికి అధికారులకు ఆదేశాలు ఇవ్వడానికి ప్రత్యేకంగా ఒక సెల్ని ఏర్పాటు చేశారు. అందులో డిప్యూటీ సీఎంగా ఉన్నటువంటి ఉదయనిధి స్టాలిన్ కూడా ఆయనంతా కూడా ఈ వర్షాలు, భారీ వర్షాల మీద అంతా కూడా ఆయన అప్రమత్తంగా ఉండాలని అధికారులను ఎప్పటికప్పటికి ఆయన మానిటరింగ్ చేస్తున్నటువంటి పరిస్థితి. మొత్తం మీద గత 2 రోజుల నుంచి కూడా ఉత్తర తమిళనాడు, ముఖ్యంగా చెన్నై మహానగరంలో భారీ వర్షాలు కురుస్తున్నటువంటి నేపథ్యంలో ఇప్పటికే అనేక ప్రాంతాలంతా కూడా పూర్తిగా నీటితో నిండిపోయాయి. లోతట్టు ప్రాంతాల్లో పూర్తిగా నీరు వచ్చేసినటువంటి పరిస్థితి. రాబోయేటువంటి మరికొన్ని గంటలు కానీ ఇదే విధంగా భారీ వర్షాలు వస్తే మాత్రం చెన్నై మహానగరానికి ప్రమాదం పొంచి ఉందనేది మాత్రం మనం ఖచ్చితంగా చెప్పవచ్చు.